హాయ్ హలో గర్ల్స్, దిస్ ఈజ్ Ammusworld ఛానల్. సో మేము హౌస్ కన్స్ట్రక్షన్ స్టార్ట్ చేసాము. సో మీలో ఆల్రెడీ ఎవరైనా హౌస్ కన్స్ట్రక్షన్ చేసి ఎక్స్పీరియన్స్ చేసిన వాళ్ళు ఏది ఎలా ఉంటుందని చెప్పి ఎక్స్పీరియన్స్ చేస్తుంటారు కదా. సో వాళ్ళు నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. మేమైతే ఇప్పుడు హౌస్ కన్స్ట్రక్షన్ స్టార్ట్ చేసాము. సో వాల్స్ అయితే ఇక్కడ విండోస్ లెవెల్ వరకు కన్స్ట్రక్షన్ చేసాము. సో వాటర్ క్యూరింగ్ కోసం స్టాప్ చేసాము. సో విండోస్ పైన లింటల్ అనేది వేయాలి కదా. సో అందుకోసమని స్టాప్ చేసాము. దాని తర్వాత నెక్స్ట్ వీడియోస్ అన్ని పోస్ట్ చేస్తూ ఉంటాను, దాంట్లో ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇప్పుడు దాకా అయితే ఇక్కడ దాకా జరిగింది. ఆల్రెడీ ఫస్ట్ వీడియో నేను హౌస్ పూజ స్టార్ట్ చేయడం వీడియో చేశాను. సో ప్లీజ్ లైక్, షేర్ అండ్ కమెంట్, ఫాలో అవ్వండి నా ఛానల్ని, లైక్ చేయండి. థ్యాంక్ యూ.